이 가격 다시는 안 옵니다. 원바디라 이쁜데 높이 낮아 설치는 물론 까치발 안 들어도 되니까 건조기 사용하기도 좋은데 세탁 끝나는 시간에 맞춰 건조기를 예열할 수 있어 세탁 시간 줄여주니 너무 편한 LG 오브제 컬렉션 워시타워 세탁 건조기가 말도 안 되는 할인 중인데 으뜸 효율 가전 10% 환급까지 받을 수 있어 둘이 합치면 정말 역대급 할인이라 영상을 보는 중간에 혜택이 종료될 수도 있으니 급하신 분은 왼쪽 아래 제품 링크를 먼저 클릭해보세요. 그럼 빠르게 할인 소식 전해드릴게요. 정가 339만원대였는데 즉시 할인, 쿠폰 할인, 카드 할인의 트리플 할인을 거치면 207만원대로 구매 가능합니다. 그런데 이게 끝이 아니에요. 무이자 최대 14개월 가능해 월 14만원대로 구매 가능합니다. 무려 1582개 리뷰의 평점 5.0으로 이미 많은 사람이 검증한 데다가 이런 특가 제품은 예고 없이 할인이 끝나요. 고민되신다면 일단 장바구니에 담아놓고 구매 결정하시는 것을 추천드리고요. 구독은 무료니 매일 특가 제품 정보 빠르게 받아보세요.